హరే కృష్ణ హరే కృష్ణ అందరికి ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతము నిత్యం భాగవత సేవ అనేటువంటి శ్రీమద్ భాగవతం క్లాసులలో మనము శ్రీమద్ భాగవతంలోని 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 8వ అధ్యాయము భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మరి ఆ 42వ శ్లోకము, అందులో ముఖ్యంగా నారదముని ఆయన అరణ్యానికి వెళ్ళేటువంటి ఎక్కడి అరణ్యానికి వెళ్ళడము, పుణ్య మధువనానికి వెళ్ళడము, అదే ఆ భగవంతుణ్ణి చేరువయ్యేటువంటి మార్గము అని తెలియచేసేటువంటి ఆ శ్లోకాన్ని ఈరోజు మనం చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 42వ శ్లోకంను మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఎవరెవరో ముచ్చట్లు పెడుతుంటారు. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 42వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తత్తాత గచ్చ భద్రం తే. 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 యమునాయాస్తటం శుచి. యమునాయాస్తటం శుచి. యమునాయాస్తటం శుచి.
పుణ్యం మధువనం యత్ర పుణ్యం మధువనం యత్ర పుణ్యం మధువనం యత్ర పుణ్యం మధువనం పుణ్యం మధువనం యత్ర పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః సాన్నిధ్యం దాహరే సాన్నిధ్యం నిత్యదా హరేః సాన్నిధ్యం నిత్యదా హరే సాన్నిధ్యం నిత్యదా హరేః సాన్నిధ్యం నిత్యదా హరే తత్తాత గచ్చం భద్రం తే యమునాయాస్తటం శుచి తత్ర గచ్చ భద్రం తే యమునాయాస్తటం శుచి తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి తత్ర గచ్చ భద్రం తే శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః పుణ్యం మధువనం మధువనం సాన్నిధ్యం నిత్యదా పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః పుణ్యం మధువనం సాన్నిధ్యం నిత్యదా హరే కృష్ణ తత్తాత గచ్చ భద్రం తే యమునాయాస్తటౌ శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం నిత్యదా హరే హరే కృష్ణ మంజు భాషిని మాతాజీ భారతి మాతాజీ హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామం. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ ప్రభుజీ ప్రణామం. తత్తాత గచ్చం భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. ధన్యవాదాలు. హరే కృష్ణ శశికళ మాతాజీ రామకృష్ణ శాస్త్రి ప్రభు హరే కృష్ణ ప్రభుజీ తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తత్తాత గచ్చం భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ విశాలవతి మాతాజీ వైఎస్ లక్ష్మీ మాతాజీ హరే కృష్ణ ప్రభుజీ తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ ప్రభుజీ. శ్రీనివాస సేవిక మాతాజీ కోటేశ్వరి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ గురూజీ. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ గురూజీ. హరే కృష్ణ బాల సరస్వతి మాతాజీ శోభారాణి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు.
तत्तात गच्छ भद्रं ते यमुनायस्तटं शुचि पुण्यं मधुवदनं यत्र सानिध्यं नित्यदा हरेः। ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. మాధవి నీలపు మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభు ప్రణామాలు. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ ప్రభు ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ. హరే కృష్ణ. సరళ మాతాజీ అన్మిట్ చేసుకో. హరే కృష్ణ. చదువు. హరే కృష్ణ. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. Yes. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభు. తత్తాత గచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరేః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఓకే. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. తత్ ఆ తాత ప్రియమైన బాలక గచ్చ వెడలుము భద్రం శుభమగుగాక తే నీకు యమునాయాః యమున యొక్క తటమున శుచి శుద్ధిపడిన పుణ్యం పవిత్రమగు మధువనం మధువనమనడి పేరు కలిగిన ఎచ్చటనైతే సాన్నిధ్యం చేరువగా నుండి నిత్యదా ఎల్లప్పుడూ హరేః దేవదేవుని యొక్క హరే కృష్ణ. భావం. ప్రియమైన బాలక నీకు శుభమగుగాక యమునా తటమున గల పుణ్య మధువనమునకు పోయి అచ్చట పవిత్రుడవగుము. కేవలము అచ్చట కేకుట ద్వారా మనుజుడు అచ్చట నిత్య నివాసుడై ఉండు శ్రీహరికి చేరువ కాగలడు. భాష్యము. సో నారదముని మరియు సునీతి అంటే ధ్రువుని యొక్క జనని
ఇరువురును దేవదేవుడగు శ్రీకృష్ణునే అర్చించుమని ధ్రువునకు ఉపదేశించిరి. ఇక నారదముని ఇప్పుడు ఆ పరమ పురుషుని అర్చనము శీఘ్రగతిన ఫలవంతమగుటకు కొన్ని ప్రత్యేక ఉపదేశములు నొసగుచున్నాడు. యమునా తటమున గల మధువనమునకు పోయి అచ్చట ధ్యానమును అర్చనమును ఆరంభింపుమని అతడు ఉపదేశించెను. ఆధ్యాత్మిక జీవనమున శీఘ్రగతిని పురోగమించుటకు తీర్థస్థానములు భక్తులకు విశేష లాభమును గూర్చును. శ్రీకృష్ణ భగవానుడు సర్వత్రా వసించువాడే అయినను పవిత్రమగు తీర్థస్థానములందు సులభంగా అతని దరిచేరవచ్చును. ఆ స్థానమున మహాత్ములు నివసించుటయే అందులకు కారణం. భక్తులు ఎచ్చట తన దివ్య కర్మల మహిమను కీర్తింతురో అచ్చట తాను వసింతునని శ్రీకృష్ణ భగవానుడు పలికెను. భారతదేశమున తీర్థస్థానములు ఎన్నియో కలవు. బద్రీనారాయణము, ద్వారకా, రామేశ్వరము, పూరి జగన్నాథము అనునవి వానిలో ముఖ్యమైనవి. ఈ పవిత్ర స్థానములను 4 ధామములు, చార్ధామములు అని పిలుతురు. ఎచ్చోట మనుజుడు శీఘ్రమే భగవత్ సన్నిధిని పొందునో ఆ ప్రదేశము ధామము అనబడును. బద్రీనారాయణమును కేగు మార్గముననే హరిద్వారము కూడా కలదు. అదేవిధంగా ప్రయాగ, అలహాబాదునందు మధుర వంటి ఇతర అనేక తీర్థస్థానములు కలవు. వానిలో పరమోత్కృష్టమైనది బృందావనం. ఆధ్యాత్మిక జీవనమున పురోగతిని సాధించనంత వరకు మనుజుడు అట్టి తీర్థస్థానములయందే వసించుచు భక్తి యోగమును నిర్వహింపవలెనని ఉపదేశింపబడినది. కానీ ప్రచార కార్యమునందు నెలకొనియుండు నారదముని వంటి సిద్ధ భక్తుడు మాత్రము భగవానుని ఎచ్చటనైనను సేవించగలడు. కొన్ని మార్లు అతడు నరకలోకమునకు కూడా ఏగును. భక్తి యోగమునందలి అత్యంత బాధ్యతాయుతమగు కర్మలయందు నియుక్తుడైనందున నారదముని అట్టి నరకలోక పరిస్థితుల చేత ప్రభావితుడు కాడు. నారదముని వచనము ప్రకారము మధువనము మధురా జిల్లా యందలి బృందావన ప్రాంతమున ఇది ఇంకనూ ఉన్నది. నారదముని ప్రవచనం ప్రకారము మధువనము అత్యంత పవిత్ర స్థానము. పెక్కురు సాధు మహాత్ములు అచ్చట వసించుచు కృష్ణ భక్తి యందు నెలకొనియుందురు. బృందావన ప్రాంతము 12 వనములు కలవు. అందులో మధువనము వానిలో ఒకటి. భారతదేశము నలుమూలల నుండి వచ్చడి తీర్థయాత్రికులు ఈ 12 వనములను దర్శింతురు. యమునా నది యొక్క తూర్పు తటమున భద్రవనము, బిల్వవనము, లౌహవనము, భాండీరవనము, మహావనమనడి 5 వనములు కలవు. యమునా నది పశ్చిమ తటమున మధువనము, తాళవనము, కుముదవనము, బహుళావనము, కామ్యవనము, కదిరవనము, బృందావనమనడి 7 వనములు కలవు. ఈ 12 వనములలో పెక్కు స్నానఘట్టములు కలవు. అవి ఈ విధంగా కలవు: అవిముక్తము, అధిరూఢము, గుహ్య తీర్థము, ప్రయాగ తీర్థము, కనకలము, తిందుక తీర్థము, సూర్యతీర్థము, వటస్వామి తీర్థము, ధ్రువఘట్టము, ఫలపుష్ప భరితమగు వృక్షములతో నిండిన ధ్రువఘట్టము మిక్కిలి ప్రసిద్ధమైనది. ఏలయన అచ్చట ఒక ఎత్తైన ప్రదేశమున ధ్రువుడు తీవ్రమగు తపోధ్యానములను కావించియుండెను. ఋషి తీర్థము, మోక్ష తీర్థము, బుధ తీర్థము, గోకర్ణము, కృష్ణగంగా, వైకుంఠము, అసికుండము, ముద్రిక కూపము, అక్రూర తీర్థము. అక్రూరునిచే నడపబడు రథమున బలరామకృష్ణులు మధురకేగునప్పుడు ముగ్గురును ఈ స్నానఘట్టమున స్నానమాడిరి. యాజ్ఞిక విప్రస్థానము, కుబ్జాకూపము, రంగస్థలము, మంచస్థలము, మల్లయుద్ధ స్థానము, దశాశ్వమేధము, ఇవన్నీ కూడా అక్కడ ఉన్నటువంటి
ఆ 12 వనాలలో ఉన్నటువంటి ముఖ్యమైనటువంటి 24 స్నానఘట్టాలను గురించి ఇక్కడ శ్రీల ప్రభుపాదులు వారు వాటి యొక్క పేర్లను మనకి తెలియచేశారు. సో అవి ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నారద మహర్షి ధ్రువుడికి చేస్తూ ఉన్నటువంటి ఉపదేశాలను గురించి మనము చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ధ్రువుడు నారద మహర్షుల వారిని వేడుకుంటాడు. వాస్తవానికి నారదుడు మొదటగా చెప్పినటువంటి ఉపదేశాలు అతడికి తన స్వభావ సిద్ధంగా అవి తనకు సరి అయినగా లేవు. తన యొక్క కోరికను అతడు వ్యక్తీకరించడం ద్వారా, అంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి వాటన్నిటికంటే కూడా అత్యున్నతమైనటువంటి స్థానాన్ని అతడు వాంఛిస్తూ ఉన్నట్లుగా నారదుల వారికి చెప్పినటువంటిది. సో ఎప్పుడైతే తన మనసులోని మాటను నారదుడితో వ్యక్తీకరించాడో ధ్రువుడు, అప్పుడు నారద మహర్షి అతడికి తన తల్లి ఉపదేశించినటువంటి భక్తి యోగ పథమును గురించే చెప్తూ, సో నీ తల్లి నీకు చేసినటువంటి మార్గనిర్దేశకము సరి అయినటువంటిదే. సో కనుక నీవేదైతే కోరుకుంటున్నావో దానిని పొందడానికి ఏకైక మార్గము ఆ భగవంతుణ్ణి ఆశ్రయించడమే అని చెప్పి, ఆ క్రమంలో మనము పూర్వపు శ్లోకంలో చెప్పుకున్నట్లుగా, మరి ఎవరైతే
ఆ చతుర్విధ పురుషార్థములను వాంఛిస్తారో, ధర్మము, అర్థము, కామము, మోక్షము అనేటువంటి వాటిని వాంఛిస్తూ ఉంటారో, అటువంటి వాడు ఆశ్రయించవలసినటువంటి ఏకైక విధి ఆ భగవంతుని, ఆ శ్రీహరి యొక్క భక్తియుత సేవ, ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించడమే. ఎందుకంటే ఆ భగవంతుని యొక్క పాదపద్మ సేవ తప్ప మరి ఏది కూడా నీవు కోరుకున్నటువంటిది నెరవేర్చలేనటువంటిది అని అతడు చెప్పినటువంటిది. ఎందుకంటే ఆ దేవదేవుడి యొక్క పాదపద్మ సేవను మాత్రమే ఆ సాధారణ జీవన విధానంలో కోరుకునేటువంటి ఆ ధర్మార్థ కామ మోక్షాలను గాని నీవేదైతే ఇప్పుడు కోరుకుంటూ ఉన్నావో, ఎలాగో నువ్వు కోరుకుంటున్నటువంటి అర్ధార్థివిగానే ఉన్నటువంటి వాడు కనుక, సో ఈ ధర్మార్థ కామ మోక్షాల్లో ఈ చతుర్విధ మైనటువంటి పురుషార్థాలను వాంఛించేటువంటి వాడు ఎవడైనా కానీ ఆశ్రయించవలసినటువంటిది ఆ భగవంతుని యొక్క పాదపద్మాలను మాత్రమే. అంటే ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడమే అది ఆధ్యాత్మికమైన భౌతికమైన కోరికలను నెరవేర్చుకోవడానికి ఉన్నటువంటి తరుణోపాయంగా నారద మహర్షి చెప్పినటువంటిది. కనుకనే మరి ఆ దేవదేవుణ్ణి అంటే శ్రీకృష్ణ భగవానుల వారిని, ఆ శ్రీహరిని ఆశ్రయించమని తన తల్లి చెప్పినటువంటి ఆ విధానాన్నే నారదుడు ఇక్కడ ధ్రువుడికి మరలా ఉపదేశించినటువంటి విషయాన్ని మనం చూసాం. సో ఈరోజు ఈ శ్లోకంలో ఆయన మరి ఆ భగవంతుణ్ణి ఆశ్రయించాలి. మరి ఎక్కడ ఆ భగవంతుణ్ణి ఆశ్రయించాలి? మరి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి ఆయనకు సేవ చేయడానికి అనువైనటువంటి ప్రదేశం ఏమిటి అనేటువంటిది ఆయనకి ఉపదేశిస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఆ దేవదేవుణ్ణి అయినటువంటి శ్రీకృష్ణుణ్ణి అర్చించుటకు ధ్రువునికి ఉపదేశం చేస్తూ మరి ఆ పరమ పురుషుడి యొక్క, ఆ పూర్ణ పురుషోత్తముడి యొక్క, ఆ శ్రీకృష్ణుడు జగన్నాథుడు, జగత్తంతటికి రక్షకుడుగా ఉండేటువంటి మరి అటువంటి ఈ జగత్తంతటికి కూడా నాథుడిగా ఉన్నటువంటి ఆయనను ఆశ్రయించడానికి, ఆయనను శీఘ్రమే ఫలాలని పొందడానికి ఇక్కడ ఉపదేశాలను చేస్తూ చెప్తూ ఉన్నటువంటి శ్లోకము ఇది. తత్తాతగచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్యం మధువనం యత్ర సాన్నిధ్యం నిత్యదా హరి. సో ముఖ్యంగా ఆ ధ్రువుడికి నారద మహర్షి చెప్తూ ఉన్నటువంటి విషయం, ఓ ప్రియమైన బాలక ధ్రువ, నీకు శుభముగుగాక. ఎందుకంటే మొదటగా మరి నారదులు వారు భక్తిలో పరిపూర్ణుడు అయినటువంటి వాడు, ఉత్తముడు కనుక అతన్ని ముందుగా దీవిస్తూ ఉన్నటువంటిది. ఓ బాలక ధ్రువ, నీకు శుభముగుగాక అంటే నువ్వు ఏదైతే కోరుకుంటున్నావో అవి నెరవేరునుగాక. సో ఇంతకు ముందు శ్లోకంలో మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఒకవేళ నారదుడు భగవంతుని యొక్క విశుద్ధమైనటువంటి భక్తుడు కనుక ఆ విధమైనటువంటి కోరికను కావాలంటే ఇవ్వగలరు. కానీ ఒక గురువుగా మరి తన యొక్క స్థానం అంటే గురువు చేయవలసినటువంటి హితబోధ, తనను ఆశ్రయించినటువంటి వాడికి ఆ భగవంతుని పాదపద్మాలను చేరుకునేటువంటి ఆ భగవంతుని భక్తియుత సేవలో నిమగ్నమయ్యే విధంగా చేయడమే ఆధ్యాత్మిక గురువు యొక్క విధి. సో కనుకనే అతడు ధ్రువుడిని ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి విధానాన్ని అతడికి ఉపదేశిస్తూ, మరి ఆ ఉపదేశంలో ఆ భగవంతుణ్ణి ఎక్కడికి వెళ్ళి సేవించాలి, ఎలా సేవించాలి అనేటువంటి అంశాలను ఆయన చెప్తూ, మొదటగా ఏ ప్రదేశానికి వెళితే ఆ భగవంతుడు శీఘ్రమే భక్తులకు దర్శనమవుతాడో, ఎక్కడికి వెళ్తే ఆ శ్రీహరి చేరువవుతాడో ఆ ప్రదేశాన్ని గురించి మొదటిగా ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటిది.
అదే పుణ్య మధువనం అనేటువంటి ఆ యమునా తటము లో ఉన్నటువంటి ఆ యమునా నది ఒడ్డున ఉన్నటువంటి ఆ మనకి ఆ వృందావనంలో 12 వనాలు అని చెప్తాము, అందులో మధువనము ఒకటి. సో ఇక్కడ మరి ఆ మధువనం, పుణ్య మధువనం ఏదైతే ఉందో అది ఆ ధ్రువుడి యొక్క కోరికను నెరవేర్చుకోవడానికి ఆ భగవంతుడు శీఘ్రమే దర్శనము, అంటే భగవంతుడిని త్వరగా శీఘ్రంగా చేరువయ్యేటువంటి ప్రదేశంగా, ఎందుకంటే సర్వత్రా భగవంతుడు ఉంటాడు. అదే చాలా మంది వాదన చేస్తూ ఉంటుంటారు, భగవంతుడు ఎక్కడైనా ఉన్నాడు, ఇక్కడే కూర్చొని చేసుకోవచ్చు కదా అని చెప్పేటువంటి వాళ్ళు కూడా చాలా మంది మాట్లాడుతూ ఉంటుంటారు. ఉంటాడు, ఎక్కడ సర్వము భగవంతుడు ఉంటాడు, ఉండడని కాదు అక్కడ. కానీ సాక్షాత్తు శ్రీకృష్ణ భగవానులు వారు చెప్పినట్లుగానే నా భక్తులు ఎక్కడ కీర్తిస్తూ ఉంటాడో అక్కడే నేను వసిస్తూ ఉంటుంటాను ఎక్కువగా. సో కనుకనే దీనికి సంబంధించిన సంఘటనలు ఎన్నో ఉంటూ ఉంటాయి. ఆ వైకుంఠంలో లక్ష్మీమాత తన సేవ చేస్తూ తన అక్కడే ఉంటూ ఉన్నా కానీ ఆయన పరధ్యాసలో ఎక్కడో ఒక్కొక్కసారి ఉంటూ ఉన్నట్లుగా తెలుస్తూ ఉంటుంది. కారణం ఏంటంటే అక్కడ తన భక్తులు తన గురించి కీర్తిస్తూ తనకు సంబంధించినటువంటి విషయాలు చెప్తూ ఉంటుంటారు. సో మనకి రూప గోస్వాములు వారు దక్షిణ భారతదేశంలో ఒక బ్రాహ్మణుడు, పేద బ్రాహ్మణుడు, అతడు మానసికమైనటువంటి భక్తి విధానాన్ని ఆచరిస్తూ ఆ భగవంతుడు అంటే మనసులో ఏ విధంగా ధ్యానం ద్వారా ఏ విధంగా భగవంతుడికి సేవలు చేయవచ్చో అనేటువంటిది విని తను ఆ ధ్యానాన్ని ఆచరిస్తూ చేసినటువంటి సంఘటన మనం చూస్తాం అక్కడ భక్తి రసామృతంలో మనకి వస్తూ ఉంటుంది. సో కనుక భగవంతుడు ఎప్పుడూ కూడా తన భక్తులు ఎక్కడ తన గురించి కీర్తిస్తూ ఉంటారో, తన యొక్క దివ్య కర్మలను ఎక్కడ శ్రవణం చేయబడుతూ ఉంటుంటాయో అక్కడ ఆ భగవంతుడు ఉంటాడు అని చెప్తారు. సో మరి మన ఇళ్లలో భాగవతం రోజు వింటూ ఉంటే, భాగవతం పుస్తకం ఉంటే భగవంతుడే మనతో ఉన్నట్లు ఉంటుంది. సో అయితే ఇక్కడ ముఖ్యంగా మనకి చెప్తున్నటువంటిది దేవర్షి నారదుడు, ఓ ప్రియమైనటువంటి బాలక ధ్రువ, నీకు శుభమగుగాక. యమునా తటమున గల ఆ యమునా నది ఒడ్డు, ఇప్పుడు అంటే ఇక్కడ మనము ఆ ద్వాపరయుగంలో శ్రీకృష్ణ భగవానుడు వచ్చినటువంటిదే కాకుండా ఎప్పటి నుంచో ఆ బృందావనానికి యమున తటానికి ప్రాముఖ్యత ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకు తెలుస్తూ ఉన్నటువంటిది. ఆ యమునా తటమున గల పుణ్య మధువనమునకు పోయి అచ్చట పవిత్రుడు మగుము. ఎందుకంటే ఆ ప్రదేశం స్థల ప్రభావం అని చెప్తుంటాం కదా. సో ఆ స్థలానికి వెళ్ళి, ఎందుకంటే అక్కడ ఎంతో మంది అంతకు పూర్వం కూడా ఎన్నో యుగాలు, అంతకుముందు ఈ యుగాలు సత్యయుగం కానీ ఇవన్నీ రిపీటెడ్ గా జరిగేటువంటిది కదా కాలక్రమంలో. ఇది ఒక సత్యయుగంలో కథగా చెప్తున్నటువంటిది కావచ్చు. సో కాబట్టి అంతకుముందు ఎన్నో జరిగి ఉంటాయి, అలా జరుగుతూ ఉండే ప్రతిసారి ప్రతిదీ కూడా జరుగుతూ ఉండేటువంటిదే కనుక సో ఆ యమున తటమునందు గల పుణ్యమైనటువంటి మధువనానికి వెళ్ళు, అక్కడ నీవు ముందు పవిత్రుడు అవుతావు. ఎందుకంటే అక్కడ ఆ యమునాలో స్నానం ఆచరించి ముప్పూటలు అవన్నీ చెప్తాడు వస్తాయి ముందు తర్వాత. సో కనుక ముందు ఆ యమునా తటమున గల మధువనానికి వెళ్ళి అక్కడ నీవు పవిత్రుడు అవు ముందు. ఎందుకంటే నీ కోరిక నీకు శుభమగుగాక, నీ కోరిక నెరవేరే విధంగా ఉండాలంటే నీవు ఇవి చెయ్యి అని అతనికి మార్గనిర్దేశకము, ఆధ్యాత్మిక మార్గనిర్దేశకం చేస్తూ ఉన్నటువంటిది, ఒక గురువుగా అతడు చేస్తూ ఉన్నటువంటిది. ఎందుకు పోవాలి అంటే కేవలము అచ్చటికి ఏగడము ద్వారా మనిషి అచ్చట నిత్య నివాసుడై ఉండు. ఆ శ్రీహరికి చేరువ కాగలడు. ఎందుకంటే మన భౌతికమైనటువంటి దృష్టికి ఇక్కడ కనిపించకపోవచ్చు. ఇప్పుడు మనం వెళ్ళేటువంటి బృందావనంలో నిత్యము ఆ భగవంతుని యొక్క లీలలు జరుగుతూ ఉంటాయని చెప్తూ ఉంటుంటారు.
కదా. సో కొన్ని వనాలలో ఇప్పటికీ కూడా ఆ భగవంతుడు ఆ గోపికలతో వారి జరిపేటువంటి లీలలు జరుగుతూ ఉంటాయని చెప్తూ ఉంటుంటారు. మన ఈ భౌతిక దృష్టికి కనిపించకపోవచ్చు, అంత మాత్రాన అక్కడ భగవంతుడు లేనట్టు. సో అందుకే ఇక్కడ చెప్తున్నారు, అక్కడ ఆ భగవంతుని యొక్క సాన్నిధ్యం. సో మరి ఆ భగవంతుడు సర్వత్రా ఉన్నప్పటికీ కూడా ఎక్కువగా తన లీలలను గురించి కీర్తించేటువంటి ప్రదేశాలలో, తన భక్తులు వసించేటువంటి ప్రదేశాలలో ఉంటాడు కనుక ఆ మధువనంలో అనేకమైనటువంటి పుణ్యాత్ములు ఆ భగవంతుని గురించి కీర్తించడం, శ్రవణం చేయడం వంటివి జరిగినాయి కనుక ఆ ప్రదేశానికి వెళ్తే ఆ ప్రదేశంలో నీకు భగవంతుడు శీఘ్రమే దర్శనమివ్వగలడు అనేటువంటిది అతడు చెప్తూ ఉన్నటువంటిది. సో కనుకనే మరి ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు మనకి ఎందుకు ఒక ప్రత్యేకమైనటువంటి ప్రదేశానికి వెళ్ళి అక్కడే మనము ఆ భగవంతుడిని, సో మరి ఎక్కడైనా భగవంతుడు ఉంటాడు కదా కాబట్టి ఎక్కడైనా చేయొచ్చు, కానీ సండే కనీసం కృష్ణ మందిరాలకు వెళ్ళమని చెప్తూ ఉంటుంటాం. మందిరాలకు వెళ్ళి ఏదో ఒక ఆలయానికి వెళ్ళి దర్శనం చేసుకొని భగవంతుడిని అక్కడికి వెళ్తే కొన్ని ప్రత్యేకతలు అక్కడ ప్రతిష్ఠించబడేటువంటి విధానం కానీ దానివల్ల అక్కడ ఎక్కువగా ఉంటూ ఉంటుంది కదా. సో కనుక మరి ఆధ్యాత్మిక జీవనంలో తొందరగా పురోగతి సాధించడానికి భక్తులకు ఆ తీర్థస్థానాలు అనేవి విశేషమైనటువంటి లాభాన్ని కూర్చుతాయి అని చెప్తుంటారు. సో కనుకనే మనకి ఈ తీర్థయాత్రల కోసం ఏర్పాట్లు జరుగుతూ ఉంటుంటాయి. ముఖ్యంగా ఇస్కాన్ నుంచి ప్రతి సంవత్సరం 1-2 యాత్రలు జరుగుతుంటుంది. ఇప్పుడు ఇస్కాన్ మంగళూరు మనకి శ్రీరంగము, రామేశ్వరము, కుంభకోణము వంటి వీటికి ఇప్పుడు నెక్స్ట్ ఫిబ్రవరిలో ఏర్పాటు చేసినటువంటి. సో ఇక్కడ మనకి భాగవతంలోనే శ్రీల ప్రభుపాదులు వారి భాష్యంలో చెప్తున్నారు, ఆధ్యాత్మిక జీవనంలో త్వరగా పురోభివృద్ధి చెందేటువంటి విశేషమైనటువంటి లాభాన్ని తీర్థస్థానాలు చేకూరుస్తాయి. కనుక ఆ తీర్థస్థానాలకు వెళ్ళి అక్కడ వసించి అక్కడ ఆ భగవంతుని గురించి కీర్తించి ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండడం ద్వారా మరి మనకి ఫలం ఎక్కువగా లభిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. నో డౌట్ భగవంతుడు సర్వంతర్యామి, సర్వములోనూ ఉన్నాడు. కానీ మనము ఆ సర్వంలో ఉన్నటువంటి భగవంతుని దర్శించుకోలేం కదా. సో కనుక కొన్ని ప్రత్యేకమైనటువంటి ప్రదేశాలకు వెళ్తే అక్కడ ఆ భగవంతుని యొక్క లీలలను మనము వినేటువంటి అవకాశం ఉంటూ ఉంటుంది. అందుకే మనకి రూపగోస్వాములు వారు చెప్తారు, ఆధ్యాత్మిక లోకాల కంటే మధుర ఉన్నతమైందని చెప్తారు. మధురలో మళ్ళీ బృందావనం అని చెప్తారు. బృందావనంలో మళ్ళీ గోవర్ధనగిరి తటముల వద్ద ఇంకా రాధాకుండం, అలా మనకి ఎందుకంటే విశేషమైనటువంటి కొన్ని ఆ విశేషమైనటువంటి ఫలితాలను మనకి ఇవ్వగలిగేటువంటి, అలా భారతదేశంలో అనేకమైనటువంటి తీర్థయాత్ర స్థానాలు ఉన్నప్పటికీ కూడా మనకి చార్ధామాలుగా చెప్పబడేటువంటి మనకి చెప్తున్నారు, బదరీనారాయణము, ద్వారక, రామేశ్వరము, పురి జగన్నాథ ఆలయం అనేవి ముఖ్యమైనటువంటివి అని చెప్తారు. ఈ 4 పవిత్ర స్థానాలు ఇవెందుకు అంటే 4 దిక్కుల్లో ఉన్నటువంటివిగా చెప్తూ ఉంటుంటారు. ఈ భూమండలానికి లేదా భారతదేశానికి మనం చూసుకున్నట్లయితే ఈ భూమి పైన 4 దిక్కుల ఉన్నటువంటి ఇదిగా చెప్తూ ఉంటుంటారు. 4 చార్ధామాలు, 4 దిక్కులు ఉన్నటువంటి ధామాలు ఇవి, భగవంతుని 4 వైపుల భూమిపై నుండి అనేటువంటి వాటి యొక్క ముఖ్యమైనటువంటి. సో మరి ఇక్కడ ధామము అంటే మనకి చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు, ఏ ప్రదేశంలోనైతే మనిషికి ఆ భగవంతుని యొక్క సాన్నిధ్యము త్వరగా లభిస్తుందో ఆ ప్రదేశము ధామము అని చెప్తారు. ఎందుకంటే భగవంతుడు ఉంటాడు అన్ని చోట్ల, అందులో సందేహం ఏమి లేదు.
కానీ కొన్ని ప్రదేశాలలో ఎలాగైతే భగవంతుడు ఎవరి ఎడా పక్షపాత ధోరణిలో ఉన్నాడు అని చెప్తారు. అందరూ సర్వజీవులు సమానమే అని చెప్తారు. కానీ ఎవడైతే నన్ను కావాలనుకుంటారో వారిని నేను నాలో ఉంచుకుంటాను, నేను వారిలో ఉంటానని చెప్తారు కదా. సో అలాగే కొన్ని ప్రదేశాలలో ఆ భగవంతుని యొక్క లీలలు జరిగినటువంటి ప్రదేశాలలో నిత్యము ఆ లీలలను ఆనందిస్తూ తన భక్తుల జరిపేటువంటి శ్రవణ కీర్తనాదుల గురించి వింటూ ఆనందించుకోవడానికి ఆ భగవంతుడు అక్కడ ఉంటారు ఎక్కువగా అని చెప్తున్నారు. అక్కడ త్వరగా వారి కోసం ఎదురు చూస్తూ ఉంటాడు అని చెప్తున్నారు. సో అలా చెప్తూ ఇంకా కొన్ని ముఖ్యమైనటువంటి ఆ బద్రీనారాయణకి ఎగేటువంటి దాంట్లో హరిద్వార్ ఒకటి, అలాగే అలహాబాద్లో ఉన్నటువంటి ప్రయాగ్, మధుర వంటి అనేకమైనటువంటి తీర్థస్థానాలు చెప్తున్నారు. ఈ తీర్థస్థానాలన్నింటిలో కూడా బృందావనము ఆ భగవంతుని బాల్యలీలలకు కేంద్ర బిందువైనటువంటి ఆ బృందావనము చాలా పరమోత్కృష్టమైనదిగా చెప్తూ ఉంటుంటారు. సో కనుక సాధారణంగా మరి ఆధ్యాత్మికంగా పురోభివృద్ధి, ఆధ్యాత్మిక జీవనమున పురోగతి సాధించినంత వరకు కూడా మనిషి అటువంటి తీర్థస్థానాలకు వెళ్ళి అక్కడ ఆ భగవంతుని యొక్క ధ్యాసలో ఉండడం వల్లనే, భక్తిని నిర్వహించడం వల్ల త్వరగా అతడు ఆధ్యాత్మిక పురోభివృద్ధి చెందుతారు అని చెప్తారు. ఉదాహరణకి సింపుల్ గా చెప్పుకోవచ్చు, మనం ఇంట్లో ఉండి విద్య నేర్చుకోవచ్చు. చిన్నపిల్లలుగా ఉన్నప్పుడు బడికి వెళ్ళి నేర్చుకుంటాం. కానీ స్కూల్లోకి వెళ్తే నిరంతరం అక్కడ ఉండేటువంటి టీచర్ ఇంట్లో చెప్పవచ్చు, కానీ నిరంతరం మనం అక్కడ దానికి ఉన్నటువంటి సమయంలో అంత ఆ అట్మాస్ఫియర్ ఉండదు. ఇంట్లో వచ్చేటప్పటికి మనకేముంటుంది, డిఫరెంట్ ఎన్విరాన్మెంట్స్ కదా ఉండేటువంటి. కనుక అదే స్కూల్కి వెళ్ళి నేర్చుకున్నాం అనుకోండి, తొందరగా నేర్చుకునేటువంటి అవకాశం. సో కనుక ఇలా తీర్థస్థానాలకు వెళ్ళి ఆధ్యాత్మిక ఒకసారి పర్ఫెక్ట్ అయ్యాడనుకోండి, నేర్చుకున్నాడు అనుకోండి, ఇంట్లో కూర్చొని చదువుకోగలడు. సో కాబట్టి ఆ విధంగా ఆధ్యాత్మిక పురోగతి సాధించినటువంటి వాడు ఎక్కడి నుండైనా ఆ భగవంతుణ్ణి సేవించగలడు అని చెప్తారు. అది మహాత్ములైనటువంటి భక్తులకు మాత్రమే సాధ్యమయ్యేటువంటి, ఎక్కడుండైనా చేయడం. అది నారద మహర్షి వంటి వాడికి అది సాధ్యమయ్యేటువంటిది చెప్తారు. కనుకనే నారదుడు ఏ లోకానికైనా, ముల్లోకాలలో, ఉన్నత లోకాలకైనా, మధ్యలోకంలోనైనా, అతమలోకాలకు అంటే నరకలోకం వంటి అతమలోకాలలో కూడా అతడు వెళ్ళగలడు. కానీ ఏ దానితోనూ కూడా ప్రభావితుడు కాడు అని చెప్తారు. ఎందుకంటే ఆ భగవంతుని యొక్క విశుద్ధ భక్తుడు కనుక, అతడు ఆత్మానుభూతి పొందినటువంటి వాడు కనుక అతడు ఈ ప్రభావాలు దేనితో కూడా అతడు ప్రభావితుడు కాడు అని చెప్తుంటారు. సో కాబట్టి మరి నారదు అటువంటి మహోన్నతమైనటువంటి భక్తుడైనటువంటి నారదుడు ఉపదేశిస్తూ ఉన్నటువంటి ఉపదేశం ప్రకారము మధువనము పుణ్య మధువనంగా ఇక్కడ కీర్తించబడినటువంటి తత్తాపగచ్చ భద్రం తే యమునాయాస్తటం శుచి పుణ్య మధువనం యత్ర. సో ఏదైతే పుణ్య మధువనం ఉందో అక్కడ సాన్నిత్యం నిత్యదా హరే. సో ఆ శ్రీహరి నిత్య నివాసుడై ఉండేటువంటి శ్రీహరి అక్కడ ఆ ప్రదేశాలలో నిత్య నివాసుడై ఉంటూ ఉంటాడు కనుక అతడు నీకు త్వరగా చేరువ కాగలడు అని చెప్తూ ఉన్నటువంటిది. సో కనుక నారద మహర్షి ప్రకారంగా మధువనం ఇప్పటికీ కూడా ఉన్నటువంటి మధువనం మనకి ప్రత్యేకమైనటువంటి మా బృందావనంలో. సో మధువనం అనేటువంటిది చాలా ముఖ్యమైనటువంటి స్థానంగా, అత్యంత పవిత్రమైనటువంటి స్థానంగా నారద మహర్షి ద్వారా చెప్పబడుతుంది. ఎందుకంటే పెక్కురు సాధు మహాత్ములు అచ్చట వసించుచు ఆ కృష్ణ భక్తి నందు నెలకొని ఉంటారు అని చెప్తుంటారు. సో మనకి గోచరించకపోవచ్చు, చిరంజీవులుగా ఉన్నటువంటి పెక్కురు మహాత్ములు అక్కడ ఉండి ఆ భగవంతుని ధ్యాసలో నిమగ్నమై ఉండేటువంటి వారు ఉంటారు అక్కడ. సో కనుక అటువంటి పవిత్ర ప్రదేశాలు, అలాగే మనకి ఆ బృందావనంలో ఉన్నటువంటి వనాలలో మధువనం ఒకటి కదా ఉన్నటువంటిది. సో అక్కడ మొత్తం
12 వనాలు ఉన్నాయి అని చెప్తుంటారు. సో ఆ 12 వనాలను గురించినటువంటి పేర్లు మనము చూసాము. ఇక్కడ ఇస్తున్నారు ఏంటి అంటే ఆ 12 వనాలు ఆ యమునా నదికి తూర్పు భాగంలో ఉన్నటువంటి తూర్పు తటమున ఉన్నటువంటి భద్రవనము, బిల్వవనము, లౌహవనము, భాండీర వనము, మహావనము అనేటువంటి 5 తూర్పు భాగంలో ఉన్నవి అని చెప్తారు. ఆ యమునా నదికి తూర్పు తటంలో ఉన్నవిగా చెప్తారు. యమునా నది ఒడ్డున తూర్పు ఒడ్డున. అలాగే పశ్చిమ ఒడ్డున మధువనము, తాళవనము, కుముద వనము, బహుళవనము, కామ్యవనము, కదిరవనము, బృందావనము అనేటువంటి 7 వనాలు. తూర్పు వైపున 5 వనాలు, పశ్చిమ వైపున 7 వనాలు కలిపి మొత్తం 12 వనాలు ఉన్నాయని, ఈ 12 వనాలలో అనేకమైనటువంటి స్నానఘట్టాలు, ఈ యమునాకి సంబంధించినటువంటి యమునాలో అనేకమైనటువంటి స్నానఘట్టాలు, 24 స్నానఘట్టాల పేర్లను మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు వివరించినటువంటివి. ఆ స్నానఘట్టాలు అవిముక్తము, అధిరూఢము, గుహ్య తీర్థము, ప్రయాగ తీర్థము, కనకలము, తర్వాత తిందుక తీర్థము, సూర్య తీర్థము, వట స్వామి తీర్థము, ధ్రువఘట్టము. సో ఆ ధ్రువఘట్టము గురించి చెప్తుంటారు. అదేంటంటే అనేకమైనటువంటి ఫల పుష్పాలతో, వృక్షాలతో నిండి ఉన్నటువంటి ఆ ధ్రువఘట్టము మిక్కిలి ప్రసిద్ధి అయినది అని చెప్తుంటారు. ఎందుకంటే అక్కడ ఎత్తైనటువంటి ప్రదేశంలోనే ఆ ధ్రువుడు తీవ్రమైనటువంటి భగవంతుని గురించి తీవ్ర తపోధ్యానాలను కావించినటువంటి విషయాలను చెప్తారు. అలాగే ఋషి తీర్థము, మోక్ష తీర్థము, బుధ తీర్థము, గోకర్ణము, కృష్ణగంగ, వైకుంఠము, అసికుండము, చతుస్సాముద్రిక కుపము, తర్వాత అక్రూర తీర్థం. ఈ అక్రూర తీర్థం అనేటువంటిది మనం భాగవతం మనకి వస్తుంది. అక్రూరుడు ఆ శ్రీకృష్ణ భగవాను మధురకు తీసుకురావడానికి వెళ్తూ ఉన్నటువంటి సందర్భంలో అక్కడ బలరామకృష్ణులను కీర్తిస్తూ ఆయన చేసినటువంటి అక్కడ స్నానం ఆచరిస్తూ ఉంటారు ఆ ఘట్టంలో. సో అప్పుడు ఆయన అక్రూరుడు ఆ భగవంతుణ్ణి దర్శనం కూడా కృష్ణుడు ఆ బాలకృష్ణులో చేసిన అక్కడ వాళ్ళు స్నానం అలా వస్తూ ఉన్నటువంటి సందర్భంలో అక్కడ స్నానం ఆచరించినటువంటి ప్రదేశంగా చెప్తూ ఉంటుంటారు. ఇంకా యాజ్ఞిక విప్రస్థానము, కుబ్జా కూపము, రంగస్థలము, మంచస్థలము, మల్లయుద్ధ స్థానము. మల్లయుద్ధం గురించి కూడా మనకి చదువుకుంటాం. సో దశాశ్వమేధము అనేటువంటి ఆ స్నానఘట్టాలు 24 ఉన్నటువంటి వాటి గురించి చెప్తున్నారు. ఎప్పుడైనా వీలైనప్పుడు ఆ స్నానఘట్టాల గురించి వాటి యొక్క ఇది గురించి చూద్దాం. హరే కృష్ణ.